좌측에 자료들로 안내 시작을 하겠습니다. 자, 일단 오늘 매물 여기고요. 네. 아주 외관도 특별해 보이죠? 그리고 앞쪽에 정원들도 확인하실 수 있습니다. 자, 매물 다음입니다. 조금 위쪽에서 본 컷이에요. 일단 오늘 매물 여기고요. 지인분들 댁도 여기에요. 네, 지인분들과 동시에 건축을 하고 들어가셨던 곳입니다. 아주 이쁘죠? 잘 돼 있어요. 자, 다음 보시면 자, 오늘 매물 여기 주차장, 주차장이고요. 이쪽이 현관입니다. 이렇게 들어가시면 돼요. 보시기에도 잔디가 그렇게 많지 않죠. 좀 더 관리하기 편하게 돼 있습니다. 앞쪽 데크도 크게 돼 있고요. 자, 그리고 위쪽에 태양광도 있습니다. 자, 다음 컷 또 보겠습니다. 자, 그러면 반대로 가볼게요. 반대편 보이시죠? 자, 이쪽에도 조금 더 굵은 자갈로 또 마당돼 있고요. 뒷편에는 텃밭이 쭉 있습니다. 주차는 넉넉하게 한 2대, 3대까지 가능합니다. 자, 다음 이번에는 옆으로 가보겠습니다. 옆에서 본 컷이에요. 자, 여기 자갈 다 확인되시죠? 뒤쪽 편. 네, 그리고 여기 창고가 하나 있고요. 텃밭 뒤쪽에 확인되실 겁니다. 자, 그리고 태양광도 있고요. 자, 다음 컷 이번에는 상공에서 본 경계 바로 짚어드리겠습니다. 자, 이쪽에서 갑니다. 요렇게 해서 경계가 뭐 특별히 없어요. 다들 지인분들과 이렇게 같이 사용을 하시기 때문에 요렇게 해서 쭉 내려갑니다. 자, 그리고 요렇게 해서 되어 있습니다. 확인되시죠? 네. 자, 오늘 매물의 현장입니다. 이미 항공 영상에서 여러분들 다 설명드렸고요. 경계, 주변 환경들 설명을 좀 드렸는데, 자, 일단 오늘 매물 바로 앞에 여기 있습니다. 바로 옆쪽에 주택들이 비슷한 게 있죠. 지인분들끼리 지으신 거예요. 같이 지으신 거라서 분양 매물 절대 아니라는 거 다시 한번 말씀드립니다. 주인분들이 정말 원하시는 스타일대로 지으신 거니까 오해 않고 봐주시면 좋겠습니다. 자, 그리고 먼저 왼쪽에 보시면 여러분 여기 송전탑 아닙니다. 송신탑이에요. 전혀 무해한 송신탑. 네. 근처에 있습니다만 거리는 뭐 한 200m 이상 떨어져 있습니다. 걱정하지 않으셔도 좋고요. 자, 그 다음 일단 여기 주차장, 주차장이 있습니다. 차량 잘 되면 3대까지 가능하게 했습니다. 자, 그리고 이쪽 앞에 도로 보시면 차량 2대씩 다 교행할 수 있도록 다 되어 있습니다. 참고하시고요. 자, 이쪽 보겠습니다. 바로 옆집과 뭐 사실 지인분들이시니까 담장이 필요가 없어요. 그래서 아주 이쁜 꽃들과 뭐 로즈마리라든가 이런 식물들을 담장으로 사용을 하고 계십니다. 자, 여기 수도가 있습니다. 야외 수도가 일단 2개가 있는데 오늘 우리 매물은 수도는 상수도입니다. 자, 그리고 앞쪽에 아기자기한 정원들 잘 꾸며 놓으셨습니다. 아로니아 뭐 이런 것들 이런 것들도 있고요. 그 다음에 로즈마리부터 이 돌 보세요. 아기자기한 돌들을 또 이렇게 가장자리 쪽으로 쭉 둘러 놓으셨습니다. 괜찮죠? 주목도 있고 여기 하단에 밑에는
또 꽃들이 있습니다. 국화도 보이고요. 자, 그리고 이쪽으로 오시면 데크가 있습니다. 데크 주변으로 역시 가장자리로도 쭉 화단을 만들어 놓으셨습니다. 그리고 밤에 이제 조명을 사용할 수 있도록 또 해놨고요. 데크는 개방적입니다. 난간은 없어요. 그냥 널찍하게 빼놓으셨습니다. 자, 이쪽에 또 소나무, 그리고 가운데 또 이쁘게 많이 해 놓으셨습니다. 자, 옆으로 조금 더 가볼까요? 이쪽은 뭐 우편함이 또 있고요. 석류네요, 석류. 자, 그 다음 이쪽에 또 소나무부터 해서 꽃들이 많습니다. 감나무도 있고요. 이런 야생화들도 있습니다. 일단 뭐 조경 자체는 아주 아기자기하게 해 놓으셨습니다. 말씀드렸다시피 우리는 잔디밭이 많지 않습니다. 이런 자갈, 마사토가 아니라 자갈이죠. 네, 자갈로 쭉 또 해 놓으셨고, 전체적으로는 관리가 좀 편하도록은 해 놓으셨습니다. 참고만 해 주시면 되겠습니다. 자, 그리고 이쪽에 옆으로 살짝 한번 돌아가 볼게요. 자, 우리 경계가 여기 지금 여기 다 표시가 되어 있습니다. 네, 이렇게 보시고, 이 친구들이 진짜 이쁘네요. 네. 자, 그리고 이쪽으로 마저 오시면 나무가 있고, 뒤편에 네, 뒤편에 이렇게 조경석이 딱 있는데, 그 뒤편은 우리가 작물도 키우고 꽃도 키우고 하는 곳으로 일단 이용을 하십니다. 경계에 우리 매물에 포함되진 않습니다. 조경석 뒤로는. 하지만 모든 옆쪽에 지인분들도 다 뒤쪽에를 그렇게 이용을 하고 계시네요. 대나무 소리가 아주 좋습니다. 바람 소리. 네, 좋아요. 자, 그리고 여기 이제 실외기가 있는데, 오늘 안쪽에 시스템 냉방기죠. 에어컨, 시스템 에어컨이 5개나 무려 설치가 되어 있습니다. 내부에서 확인해 드리겠습니다. 자, 여기 복숭아 나무가 있습니다. 복숭아 잘 익어갑니다. 조금 있으면 이제 막 먹을 때가 다 돼가겠네요. 자, 여기 또 야외수도 하나 더 있고요. 자, 여기 이제 가마솥 끓일 수 있는 조그만 거 하나 해 놓으셨습니다. 자, 그리고 여기까지가 일단 경계죠. 여기까지가 경계인데, 경계 여기 뒤편에 가지라든가 방울토마토, 고추 이런 거 다 심어 놓으셨습니다. 대나무가 아주 좋습니다. 자, 계속 보겠습니다. 여기 이제 뒤편이죠. 여기 이제 큰 자갈로 해서 전체 관리를 좀 편하게 해 놓으셨고, 여기 창고예요. 이건 좀 매수하신 거죠? 구입하셔가지고 안쪽에 큰 물건들 다 넣어놨습니다. 자, 이쪽이 오른쪽입니다. 오늘 우리 매물은 이제 안쪽에 벽난로가 있습니다. 노르웨이산 벽난로가 있는데, 그 벽난로에 사용하는 장작들 또 이렇게 구입하셔서 한쪽에 적재를 해 놓으셨고요. 그리고 이쪽에 그네가 있습니다. 그네 제가 한번 앉아 보겠습니다. 아주 편하네요. 자, 앞쪽에도 보시면 막힘이 없어요. 시원한 전망이 다 확보가 되어 있습니다. 자, 이렇게 일단 바깥쪽 거의 다 보여드린 것 같고요. 데크에서 마저 설명을 좀 드릴게요. 자, 데크가 상당히 넓게 되어 있습니다. 그리고 밑에 아래쪽도 콘크리트로 해서 물 빠짐도 좋게 잘 되어 있고요. 여기는 또 파라솔이 또 있습니다. 네. 이렇게 앞쪽 전망 시원하게 보실 수 있겠고요. 자, 그 다음에 이쪽으로 오시면 이제 현관 쪽으로 갑니다. 네, 여기가 현관입니다. 네, 이렇게 현관 쪽 보여드리고 있는데, 이제 안쪽으로 들어가서 내부 공개를 해드리도록 할게요. 그 전에 위에 여기 천창 또 있었습니다. 자연광이 쭉 들어옵니다. 자, 그러면 내부 들어가서 공개해 드리도록 하겠습니다. 잠시만 기다려 주십시오. 자, 이제 내부를 공개를 해 드리겠습니다. 내부는요, 정말 우리가 직접 지었듯이 원하시는 스타일대로 아주 큼지막하게 잘 해 놓으셨습니다. 들어가 보도록 하겠습니다. 먼저 시스템 현관 도어 보시면 아주 튼튼하게 되어 있고요.
그 다음에 도어락도 아주 큰 걸로 해 놓으셨습니다. 자, 안쪽으로 들어갑니다. 자, 이쪽이 현관 쪽이죠. 오른쪽에 신발장이 크게 마련되어 있는데 신발장의 손잡이가 아주 특별해 보입니다. 네. 약간 베이지 톤으로 되어 있고요. NX 제품입니다. 자, 그리고 왼쪽에 중문이 있고요. 아래쪽에는 대리석으로 마무리가 되어 있습니다. 큰 작품이 또 저를 맞이해 주고 있네요. 좋은데요. 자, 현관 중문 쪽으로 통해서 안으로 들어갑니다. 자, 여기가 이제 안쪽이에요. 여기서부터 조금 체크를 해 드릴게요. 자, 보시면 제가 서 있는 곳이 이제 거실이죠. 거실이고요. 뒤편, TV 월 뒤편이 안방, 그리고 주방, 그리고 다용도실, 식탁이 있는 자리, 식탁이 있는 뒤편이 1층 욕실입니다. 자, 그리고 2층으로 올라가는 계단이 있고요. 자, 이렇게 되어 있습니다. 자, 한 바퀴 쭉 돌아보도록 하겠습니다. 시원하게 되어 있습니다. 전체적으로 큼지막합니다. 바깥 소음은 전혀 들리질 않고요. 자, 이렇게 되어 있습니다. 자, 하나씩 좀 짚어보도록 할게요. 먼저 거실 쪽 보겠습니다. 거실이 일단 진짜 넓습니다. 시원하게 되어 있고요. 자, 앞쪽에 전망 시원하게 뚫려 있습니다. 자, 그리고 답답하지 않게 오른쪽에도 창이 또 있어요. 자, 오늘 우리 매물의 창호는 지인입니다. 지인 제품으로 되어 있고 이중창으로 아주 두껍게 되어 있습니다. 네. 아주 좋은 레벨을 선택을 해 놓으셨습니다. 자, 그리고 앞쪽에 여기 있죠, 노르웨이산. 이게 가격이 뭐 1,500 정도 이렇게 한다고 하네요. 아주 좋습니다. 특별해 보이기도 하고요. 자, 그 다음 여기 뒤편하고 볼게요. 뒤편하고 아래쪽은 대리석으로 열 전도되지 않도록 완전히 진짜 뺑 둘러 놓으셨습니다. 이것도 아주 신경 많이 써 놓으신 거고요. 자, 전체적으로 이제 그 작품들이 상당히 많죠. 예, 큼직큼직한 작품들이 전체 벽을 다 채워주고 있습니다. 자, 그리고 밑에 바닥 보겠습니다. 바닥은요, 고급 강마루로 되어 있습니다. 아주 좋은데요, 느낌이. 네. 자, 이렇게 보시고, 그 다음 위에 천정 한번 보시면, 가운데 우물형 천정을 비워 놓으셨는데 특별하게 조금 특이한 게 가운데 등이 없죠. 예, 등을 가운데 특별히 해 놓지 않으시고 중간중간에 간접 조명 매립등을 많이 해 놓으셨습니다. LED 등을 많이 해 놓으셨어요. 자, 참고하시고요. 자, 그 다음에 여기 대형 시스템 에어컨 이게 하나 있습니다. 여기. 그리고 왼쪽에 식탁이 있는 쪽에 또 하나 있습니다. 이렇게 두 개가 일단 바깥쪽에는 있고요. 방이 총 1, 2, 3층에서 방이 3개인데 방마다 각각 하나씩 있어요. 총 5개가 설치되어 있습니다. 아주 시원합니다. 자, 그 다음 이쪽으로 오셔서 이제 안방으로 한번 가볼까요? 자, 안방입니다. 역시 아주 시원하게 바깥쪽 전망들 나오도록 되어 있고요. 자, 특징 한번 보실까요? 오른쪽에 역시 NX 제품으로 붙박이장을 처음부터 넣어 놓으셨고요. 위에 보시면 천정이 좀 특별하죠. 2단으로 구성해 놓고 안쪽에 무드등 간접 조명 넣어 놓으셨습니다. 이쪽에 침대가 없는 게 조금은 특별해 보이실 거예요. 네, 이건 뭐 선택 사항이시니까 침대 넣으셔도 좋고요. 자, 그리고 위에 시스템 냉방기 에어컨이 설치가 되어 있습니다. 방 크기 적지 않습니다. 그냥 침대 충분히 킹 사이즈 넣으셔도 충분해 보입니다. 자, 그 다음에 이쪽으로 가보겠습니다. 네, 이쪽 됐죠? 그 다음에 주방으로 가보겠습니다. 주방 한번 보실까요? 네. 좀 다른 거는 일단 그 손님도 많으시고 그 가족분들도 많이 찾아오시는 곳이다 보니까 식탁 자리를 아예 오른쪽으로 크게 빼놓으신 게 특징입니다. 등 보시면
미리 저렇게 예상을 하고 계획을 하고 지으셨다는 게 보이실 거예요. 식탁 자리 아주 크게 되어 있고요. 자, 이쪽 공간은 소파를 갖다 놓으셨는데 여기는 뭐 다른 걸 놓으셔도 좋겠어요. 네. 이쪽 공간 주방 디귿자 형태로 되어 있고요. 동선이 아주 좋습니다. 상부장이 없는 게 많지 않은 게 좀 특징이 되겠고요. NX 제품으로 역시 상하부 베이지 톤으로 다 되어 있습니다. 인덕션으로 난방하고요. 난방이 아니라 취사하고요. 죄송합니다. 자, 그리고 개수되어 있습니다. 수도는 상수도라고 말씀드렸어요. 자, 이쪽 주방 쪽에서 한번 보겠습니다. 동선 여러분들 잘 체크하시고요. 이쪽도 뭐 아래쪽에 뭐 약간 주방 집기들이 있습니다만 이건 정리만 하시면 될 것 같고요. 간접 조명 상당히 잘 사용을 하신 듯해 보입니다. 그리고 보면 또 창도 그죠, 가로 형태로 시원하게 또 되어 있네요. 냉장고 자리도 여기 마련이 되어 있고요. 자, 그러면 이쪽으로 살짝 한번 가서 다용도실 한번 볼까요? 네, 다용도실 보시겠습니다. 다용도실에는 냉장고가 지금 2개가 있고요. 안쪽에 세탁기가 있고요. 왼쪽에는 수납 공간들이 쭉 마련이 되어 있습니다. 자, 여기도 아랫단은 2단으로 되어 있어요. 제가 서 있는 곳과 건식이고 아래쪽은 습식으로, 습식으로 준비가 되어 있습니다. 괜찮죠? 네, 수납 공간은 넉넉합니다. 그래서 상부장을 조금 적게 해 놓으셨다라고 이해를 하시면 되겠네요. 자, 그 다음에 여기 식탁 자리, 지금 거의 8인용 아주 대형 사이즈로 준비가 되어 있습니다. 앤틱한 분위기로 아주 좋은데요. 여기까지가 원래대로 하면 거실이었겠죠. 크기가 굉장히 큰데 식탁 자리를 계산을 미리 해 놓으신 듯 하고요. 자, 그 다음 이쪽으로 오시면 욕실이 있습니다. 1층에 욕실이 요거 하나입니다. 안방에 욕실 따로 있는 거 아니에요. 1층에 여기 하나. 자, 보시면 바닥 전체 비슷한 톤으로 타일로 작업이 다 되어 있습니다. 깔끔하게 관리를 하고 계시고요. 자, 그 다음에 이쪽으로 오시면 바깥쪽 또 연결이 되도록 되어 있습니다. 창은 다 지인으로 되어 있어요. 자, 그리고 이쪽에는 이제 밖으로 나가는 문이 하나 또 있습니다. 네. 자, 그 다음 이제 올라가 볼 텐데요. 자, 계단 쪽 보시겠습니다. 위에는 이제 덮개가 목재로 되어 있고요. 그 다음에 오른쪽 난간 쪽은 유리로, 아주 두꺼운 강화 유리로 또 개방적이면서도 안전을 또 생각을 하신 것 같아요. 자, 계단 올라가면요. 계단은 몰바우로 되어 있습니다. 몰바우로 아주 고급 재질로 마무리가 되어 있고요. 또 왼쪽은 안내등들이 또 센스 있게 설치가 되어 있습니다. 자, 여기가 이제 2층이 되겠는데요. 자, 2층 위치 한번 보실까요? 자, 왼쪽에 바로 맞은편이죠. 바로 맞은편에 방이 하나 있고요. 그 다음에 중간에 가운데 방이 하나 또 있습니다. 그리고 안쪽에 욕실이 있고요. 방 둘, 욕실 하나입니다. 자, 그러면 이쪽부터 가볼까요? 네. 자, 1층과 비슷하죠? 붙박이장 설치가 되어 있고요. 그 다음 좋은 지인 창호 되어 있고요. 이쪽에도 지금 워낙 양쪽으로 햇살이 잘 들어오기 때문에 특별히 이제 그런 것들은 신경 안 쓰셔도 되겠어요. 자, 그리고 위에 역시 시스템 에어컨이 있고요. 자, 앞쪽으로 오시면 여기가 이제 2층에 옥상이라고 봐야겠죠. 자, 여기도 보시면 공간이 굉장히 많이 여유가 있습니다. 이 여유 있는 공간들, 물 빠짐이 좋도록 양쪽으로 다 물 빠짐이 있도록 되어 있고요. 또 바로 앞에, 이 방 바로 앞에 공간과 연결이 또 되도록 되어 있습니다. 자, 그리고 이쪽으로 오시면 여기 수도가 하나 또 있어요. 야외 수도. 2층에서도 물을 사용할 수 있도록 수도를 미리 빼놔주셨습니다. 그리고 요 위로 올라가시면 여러분 태양광 있는 거 확인하실 수 있고요. 자, 이렇게 일단 확인해 드렸습니다. 자, 안쪽으로 또 들어가 볼게요.
자, 그러면 이쪽으로 네 나왔습니다. 왼쪽으로 가보겠습니다. 자, 두 번째 방이에요. 두 번째 방. 여기도 방 크기 적지 않습니다. 침대, 화장대, 그 다음에 옷장이 들어가고도 충분한 여유가 있습니다. 이 옷장은요, 붙박이 아니라 원하신다면 놔두고 가시겠다고 하니까 참고해 주시면 되겠습니다. 이렇게 이쪽도 보시고요. 크기가 만만치 않습니다. 그리고 컬러가 이쁘죠? 거기다가 여기 시스템 에어컨 설치되어 있고요. 이쪽으로 마지막 욕실입니다. 자, 2층 욕실에 욕조가 있습니다. 이거 참고해 주시면 되겠네요. 1층에는 없었죠? 1층에는 샤워 부스만 있었습니다. 자, 이렇게 되어 있습니다. 크기는 아래층과 비슷합니다. 자, 이쪽에는 드레스룸처럼 사용을 하고 계신데 굳이 뭐 이쪽 그렇게 사용 안 하시고 창고처럼 사용하셔도 되겠습니다. 네. 자, 이렇게 보여드렸습니다. 오늘 소개를 해드렸던 이곳은 경상북도 포항입니다. 포항의 아주 튼튼한 철근 콘크리트 구조의 주택을 소개해드렸습니다. 분양 매물 아니고요. 지인분들끼리 같이 집을 건축 의뢰하셔서 지으셨기 때문에 비슷하게 보이실 겁니다만 분양 매물은 아닙니다. 철저하게 본인들 위주로 튼튼하게 지으신 그런 매물이 되겠습니다. 깔끔한 오늘 매물 소개해드렸는데요. 여러분 검토하시고요. 문의 주시면 되겠습니다. 구독, 좋아요 꼭꼭 눌러주시고 전국의 매물 사용 접수도 많이 해주시고요. 네, 함께 해주셔서 대단히 감사합니다. 다음번에 또 다른 매물로 인사드리도록 하겠습니다. 저는 말풍부동산 TV였습니다. 감사합니다.